ކޮވިޑް 19 ގުޅިގެން ސްކޫލްތައް ބަންދުވިޔަކަސް، އަދު އަފިންނަށް ކިޔެވޭނެ އެތަކެއް އިންތިޒާމެއް ވަނީ ފަހިވެފައި. ފޭސްބުކުންނާއި، ޔޫޓިއުބުންނާއި، އަދި ޓީވީންވެސް ކިޔެވޭނެ އެތަކެއް އިންތިޒާމެއް ވަނީ ހަމަޖެހިފައި. މިއީ އަފިރިން އެކަމާއި ހާސްބޮޑުވެ، ކަންބޮޑުވެއްޖެހޭ އެއްވެސް ކަމެއް ނޫން. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަފިންނަށް މިފަދަ ފުރުސަތުތައް މިދުވަސްކޮޅުވެސް ފަހިކޮށްދެވިފަ އޮތުމަކީ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ފަށްފަށުން ޝުކުރު އަދާކުރެވޭ ކަމަށް. ކޮންމެ ހާލަކިޔަސް އަފިރިޔަށް ކިޔަވާށުމަށް.